హాయ్ ఫ్రెండ్స్, ఈరోజు వీడియో వచ్చేసి ఒక గోండి లిరికల్ సాంగ్ మీద ఉంటుంది. ఓల్డ్ సాంగ్ సూపర్ అంటే సూపర్గా వచ్చింది ఫ్రెండ్స్. వీడియో ఎక్సలెంట్ వచ్చింది, ఖచ్చితంగా నచ్చుతుంది. నచ్చితే లైక్ చేయండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని డెమో చూడండి ఫ్రెండ్స్. డెమో చూస్తే మీకే అర్థమవుతుంది. సో ముందుగా డెమో చూడండి. भाटो भाटो इंजर नाव करू मेवाती नीवा भाटो भाटो इंजर नाव करू मेवाती नीवा. సో ఫ్రెండ్స్, డెమో చూసారు కదా. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే తప్పకుండా ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్, బిట్ వర్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఫోటోస్ యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్, మీడియా, ఫోటో, 3 డాట్స్, ఫిల్ కంపోజిషన్ ఏరియా. దీన్ని ముందుగా లాస్ట్ వరకు డ్రాగ్ చేసుకోండి, 27 సెకండ్ వరకు. సో డ్రాగ్ చేసి ఇప్పుడు దీనికి ఎఫెక్ట్ యాడ్ చేసుకోవాలి. సో దానికోసం బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ అని ఉంటుంది. దీంట్లో కింద ఫోటో ఉంటుంది కదా, దీన్ని ట్యాప్ చేసి కాపీ చేసుకోండి. కాపీ ఎఫెక్ట్ కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇక్కడ పేస్ట్ చేసుకోండి. సింపుల్గా పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా, ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి మళ్ళీ లిరిక్ యాడ్ చేసుకోవాలి. లిరిక్స్ యాడ్ చేసుకోవాలి కాబట్టి మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వచ్చి లిరికల్ ప్రాజెక్ట్ ఓపెన్ చేస్తే సో ఇక్కడ లిరిక్స్ ఉంటుంది. సో మీరేం చేస్తారంటే ముందుగా పైన నుంచి సెలెక్ట్ ఆల్ లేయర్ చేసుకోండి. సో కింద సాంగ్ అండ్ ఫోటో రెండింటిని తీసేసి కాపీ 18 లేయర్స్ అని ఉంటుంది, కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి ఫుల్ ప్రాజెక్ట్ ఓపెన్ చేసి సో ఇప్పుడు 11 సెకండ్ దగ్గర పేస్ట్ చేసుకోండి. సో పేస్ట్ 18 లేయర్స్. సో ఇప్పుడు ఇలా వస్తుంది. ఒకదానికేమో ఒక లిరిక్స్కి ఎఫెక్ట్ ఉంటుంది. సో ఇక్కడ నుంచి ఉండదు. సో మీరేం చేస్తారంటే ఇప్పుడు ఫస్ట్ లిరిక్స్ ఉంది కదా, దీన్ని కాపీ లేయర్ చేసుకోండి. కాపీ లేయర్ చేసి సెకండ్ దానికి పేస్ట్ చేసుకోండి. సో సింపుల్. ఇప్పుడు కంటిన్యూగా లాస్ట్ వరకు సేమ్ ప్రాసెస్ ఇలాగే యాడ్ చేసుకోవాలి. సో పేస్ట్ టైల్ అంటే చివరి దాకా సేమ్ ఇలా యాడ్ చేసుకుంటూ చివరి దాకా వెళ్ళడం అంతే. సింపుల్గా ఇలా వచ్చేస్తుంది. కరెక్ట్ ప్లస్కి అండ్ కలర్ వచ్చేస్తుంది. అన్నీ టోటల్ వచ్చేస్తాయి. సో ఇలా అడ్జస్ట్ చేసుకోండి. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు ఇలాగే యాడ్ చేసుకోవాలి. సో వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి ఫ్రెండ్స్. లైక్ చేయడం మర్చిపోకండి అండ్ కామెంట్ చేయండి. వీడియో గురించి నైస్ అనో గుడ్ అనో ఏదో ఒకటి తప్పకుండా కామెంట్ చేయండి. సో ఇలాంటి వీడియోస్ చాలా వస్తుంటాయి. ప్రతి వీడియోని మిస్ అవ్వకుండా చూడాలి అంటే ఛానల్ని సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం మర్చిపోకండి. అండ్ మన టెలిగ్రామ్ గ్రూప్ ఉంటుంది, అందులో ఫుల్ సాంగ్తో వీడియోస్ చూడొచ్చు. తప్పకుండా టెలిగ్రామ్ ఛానల్లో జాయిన్ అవ్వండి అండ్ ఇన్స్టాలో ఫాలో చేయండి ఫ్రెండ్స్. సో ఇలా కంటిన్యూగా లాస్ట్ వరకు యాడ్ చేసుకోండి. సో ఒక్కదానికి వదలకుండా కంటిన్యూగా యాడ్ చేసుకోవాలి. సో లాస్ట్ ఈ లిరిక్స్. సో ఇక్కడతో ఆల్మోస్ట్ వీడియో కంప్లీట్. సో చూసారు కదా ఫ్రెండ్స్, వీడియోని ఎలా క్రియేట్ చేయాలో. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ ఆన్ చేయడం మాత్రం అస్సలు మర్చిపోకండి. నా కోసం లైక్ అండ్ కామెంట్ తప్పకుండా చేయండి. సో ఇప్పుడు చూసారు కదా ఎలా క్రియేట్ చేయాలో. ఆల్మోస్ట్ కంప్లీట్ అయిపోయింది కదా. ఇప్పుడు షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్, థ్యాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. అంతవరకు టేక్ కేర్. జై హింద్.